아니 형 1,000원을 올리는 거는 그렇지. 내가 봤을 때 저거 뻥카야. 잠깐만 나 다음에 올리면은 나 이제 뺄 거 없어. 나 돈 없어 이제. 그냥 막 들어가. 그래? 아, 네 올인해? 8 그럼 아이씨. 잡아봤어. 8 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 아! 안돼. 아! 안돼. 이때만큼은 초비가 왔으면 좋겠다. 88 좀 줘라. 8888. 아! 자 잠깐만. 야, 너 이럴 거 없잖아. 니네. 초비가 DRX에 있었으면은 우승을 했었을까요? 아 들어와 그냥 씨 그냥. 아. 어? 헐. 뭔지 몰라. 왜 이게 먹었는지 무슨- 몰라. 왜 먹었는지 몰라. 그냥 먹었어. 박준혁 3 남았는데 3? 뭐가 더 남았어? 돈이? 나 우리 아 몰랑 나 돈 좀 주세요 님들아. 기부 좀 해주세요. 기부 좀. 맞아, 우리. 아 그니까 좀 아니 그 게임을 해야지. 내가 돈 좀 주고 폴드 좀 쳐주시면 안 될까요? 그럴까? 아 진짜 존나 웃기네. 아 님들아 게임은 해야죠. 아니 뭘 그렇게 진지하게 하십니까 님들아. 아니 야, 지금 벌떡 일어나서 딱 내비는 게 3이야. 아 이렇게 진짜 설득해요. 이건 아니지. 뭐야 갑자기 왜네? 저 사람이 폴드 쳐서. 야. 감사합니다 형님들. 야 구원. 구원. 야 4원 야 올랐다 그래도 3배 올랐어 야. 자 오린드 가자. 또 우리 자체. 아 몰라. 아야 진짜. 아 형님들 그 500원이라도 만들어주세요. 500원 500원 정도는 괜찮지 않겠습니까? 500원 두 번 올리면 끝 아니야? 에? 아 네네 이번 거 죽어줄 수 없어. 난 그냥 죽여버릴 거야. 석형이 형 돈 뜯어 그냥. 잠깐만. 아이씨 이거 가야 되는데 무조건. 뭔지 몰라 그냥 가. 그냥 가야 될 것 같아 이거. 필이 왔어 지금. 야, 준혁이 돈 없어서 왔어. 참여 못하는 왔어. 거 아니냐 이제? 나 자동 참여한다. 자동 올인이라서 나 아무것도 못하는 거야. 나 파산이네. 화산이 어떻게 나가는 거야 저기서? 솔직히 말해서 이거 다 나왔으면 개또나지였거든. 화산이면 뭐해? 죽은 거야 저기서? 파산이요? 그냥 관전해야지. 돈 기부 사실 못합니까? 돈 있으면 다시 참여할 수 있긴 해. 돈 있어. 돈 없어. 빵원이 아예? 아, 씨, 지금 뭐- 나가서 다시 바꿔야 되는데. 얼마 있냐? 어? 얼마 있어? 모르죠. 나가서 체크해봐. 방 다시 파게. 나 영원이야 이거 영원. 아니 방 나가서 그 10 얼마나 있나 한번 봐보랄까. 아니 그 밖에서 볼 수 있죠. 예. 아. 아. 저 형 심상치 않아 그냥 거는 거. 어 뭐야? 뭐야 비긴 거야? 비겼네.